선생님 이런 가사도 있는데. 어떤 게? 바람은 손이 없어도 나뭇가지를 흔드는데 이내 몸은 손이 두기어도 가느님을 못 잡아. 어메 그거 얼른 저거 저거 너무 가사 좋아. 바람은 손이 없어도 나뭇가지 손이 없어도 흔드는데 흔드는데 그 뒷구절 뒷구절 나는 이내 몸은 손이 이내 몸은 가느님을 못 잡네. 아 이내 몸은 손이 두기어도 가느님을 못 잡네. 가느님을 못 잡네. 아이고 그것도 멋있는 가사다. 아 가사 이쁘다. 가사 좋네. 그런 가사들이 가끔 그것도 한번 소리를 올려. 이런 것이 굉장히 설득력이 있어. 제가 모임에서 누가 이제 부른 노래인데 노랑저고리 앞섬에 떨어진 눈물. 예. 응? 노랑저고리 앞섬에 떨어진 눈물. 내 탓이냐 니 탓이냐 중신애비 탓이다. 이쁘잖아요. 탓이다 그래도 단정. 탓이다 해도 돼. 탓이다 해도 돼. 단정을 하는 게. 에, 그래요. 중신애비 탓이다가 좋네. 왜냐면 그 원래 책임을 팔자 우리가 살다 보면 우는 날 있고 웃는 날도 있고 그런 것이지. 그 노랑저고리 앞섬에 떨어진 눈물 그 슬프다 이런 지금 상황이. 그러나 내 탓이냐 네 탓이냐 중신애비 탓이다 이 말은 그냥 살다 보면 이런 일 저런 일 다 있지 않냐 그 뜻이거든. 예, 중신애비 탓이다 그렇게 하는 그게 돌려버린 건데. 그게 이제 중신애비 탓이다 하는데 이게 그게 살다 보면 이런 일 저런 일 다 있다란 말밖에 안 되는 거야. 노랑저고리 당장 배워. 노랑저고리 앞섭에 떨어진 눈물 시작. 노랑저고리 앞섭에 탓이다 중신애비 탓이다 아리하리랑 스리스리랑 아라리가 없다네 아리랑 아라리가 안았네 나뭇가지를 흔드는 디 이 내 몸은 손이 두려워도 이 내 몸은 손이 두려워도 가는 짐을 못 잡네 가는 짐을 못 잡네 스리스리랑 아라리가 났네 아리랑 아라리가 났네 울러머 담너머 임 숨겨놓고 속이네 호방님만 너울러울 나를 속이네
얼마나 넓으리 얼마나 넓으리 아리 아리랑 스리 스리랑 아라리가 났네 담장을 넘네